แลนา ม่อนพระศรีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงานสันเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าศรีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว แลเนาะ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายการทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ละเอ็กละอ่อนก็ฟังได้ คนหนุ่มคนก่ำก็ฟังได้ ป้อหอแม่เฮือนก็ฟังได้ คนเฒ่าคนแก่ก็ฟังได้ พระสงฆ์องค์เจ้าก็ฟังได้ ฟังแล้วเกิดความเข้าใจ๋ขึ้น ก่อนตี้จะนำเอาธรรมะมาเสนอ นั้นจะเอาสุภาษิต สุนี่ก็คือสุจริต ภาษิตนี่เป๋นกำตี้ฟังง่ายแล้วก็ปฏิบัติง่าย สุภาษิตเป๋นกำของนักปราชญ์บัณฑิตเปิ้นเขียนไว้ น้อยๆ บ่ดาย แต่ว่ากำมันลึกซึ้ง แล้วนำไปปฏิบัติได้ สั่งสอนตั๋วเก่าได้ ตักเตื๋อนตั๋วเก่าได้ นี่เป๋นสุภาษิตตี้จะได้นำมาเสนอ หื้อปี้น้องตังหลายได้ฟัง ข้อแรกนี่เปิ้นบอกว่า ถ้าใค่หื้อเป๋นคนดีนี่ หื้อทำตั๋วหื้อต่ำ หื้อทำตั๋วหื้อต่ำ แล้วก็หื้อทำใจ๋หื้อสูง อันนี้คือเป๋นคนดี ถ้าใจ๋ต่ำและตั๋วสูงนี่บ่ดี เปิ้นฮู้แก้วหมด ทำตั๋วหื้อต่ำ ทำใจ๋หื้อสูง คือหมายความว่ามีกิริยามารยาทเรียบร้อย อ่อนน้อม ครบยำ สัมมาคารวะ อันนี้คือตั๋วต่ำนอก บ่เป๋นคนตี้กำบ้านเฮาว่าจะไปเป๋นคนเอนเอียะ เป๋นคนเอน ตี้โบราณเปิ้นว่า เสี้ยเสี้ยเข้าเปี๊ยะติดก๋อง คือแต่งตั๋วเสี้ยเสี้ย กำอู้กำจ๋าอะหยัง วางท่าวางทางดี ในก๋องข้าวบ่มีกิ๋น เข้าเปี๊ยะติดก๋อง ถ้าตุ๊กงุกตุ๊กงุก ข้าวสุกเต็มก๋อง คือหมายความว่าทำตั๋วบ่เสี้ยเสี้ย ทำตั๋วเหมือนกับว่าเป๋นคนบ่มีหยัง แต่ข้าวสุกเต็มก๋อง ได้กิ๋นได้อยู่ หื้อทำตั๋วตุ๊กๆ ยากๆ จะไปทำตั๋วเป๋นคนร่ำคนรวย บึดเอาอันนึ่งมาใส่ บึดเอานึ่งมาใส่ หื้อทำตั๋วปอหื้อปอดีเต๊อะ ต่ำล้ำไปก็บ่ดี คนดูแควนหัว คนบ่ฮู้กั๋นนี่ดูแควนหัว ถ้าฮู้กั๋นนี่บ่ดูแควน หื้อทำตั๋วเป๋นคนต่ำ หื้อทำใจ๋เป๋นคนสูง ทำใจ๋สูง ทำใจ๋สูงนี้หมายความว่าสูงส่งด้วยคุณธรรม มีศีลมีธรรม เหมือนกับบัณฑิตนักปราชญ์ ต้านตังหลายจะฮู้ คนตี้เฮียนนักฮู้นัก มีหยังแปลกๆ ไว้ผมยาวสุหุย บ่แต่งตั๋วเป๋นแต๊เป๋นว่า แต่เป๋นบัณฑิตเป๋นนักปราชญ์ มีความฮู้สูง ลึกซึ้ง เฮาจะหันเปิ้นอยู่ต๋ามบ้านต๋ามจอง เป๋นครูบาอาจ๋ารย์ ผู้หลักผู้ใหญ่ เปิ้นทำตั๋วเหมือนจาวบ้านทั่วไป แต่จิตใจ๋เปิ้นสูง จิตใจ๋เปิ้นสูงส่งด้วยคุณธรรม ถ้าจะทำก็ทำกั๋นอย่างอั้น บางทีทำตั๋วเสี้ยๆ แต่มันตุ๊กข์ในใจ๋ ใจ๋ต่ำ ใจ๋ยอบ ใจ๋บ่สูง แต่งตั๋วดีเรียบร้อย อันนี้เป๋นสุภาษิตของนักปราชญ์บัณฑิตไว้ แล้วแถมกำนึ่งตุ๊ลุงจะนำมาเสนอ คือนักปราชญ์เปิ้นเขียนไว้ ก็จ๋ำไว้ เอามาเสนอหื้อต้านตังหลายฟัง แถมกำนึ่งว่า หลง สภ. ทำให้คนเก่งวอดวาย หลง สภ. ทำให้คนเก่งวอดวาย กำว่า สภ. นี่เป๋นกำของคนทางภาคกลาง ภาคใต้ เป๋นภาษาเขียน เป๋นภาษากลาง กำว่า สภ. นี่เป๋นภาษาเขียน ภาษาภาคกลาง ภาษาราชก๋าน ถ้ากำเฮา ตางบ้านเฮานี่ว่า คนเลียตี๋นเลียมือ คนออดคนอ้อน สภ. นี่นะ ชอบเลียตี๋นเลียมือ ชอบออดชอบอ้อน ถ้าคนใดชอบอย่างอี้ เปิ้นว่าทำหื้อคนเก่งเนี่ยวอดวาย วอดวาย คนใดชอบออดชอบอ้อนนี่ทำหื้อวอดวาย เปิ้นเอาหยังมาหื้อชอบคนนั้น ถ้าได้กิ๋นกับใผชอบคนนั้น บ่ได้กิ๋นกับใผจังคนนั้น คนใดชอบ สภ. หรือว่าชอบออดชอบอ้อน ชอบเลียตี๋นเลียมือ จะเป๋นคนเสียคนไปเหียเลย ทำหื้อคนเก่งนั้นวอดวายไปเหียเลย ทั้งนี้ทั้งนั้นตี้นำมาเสนอนั้น เปื้อหื้อป้อแม่ปี้น้องผู้ฟังตังหลาย ได้จดจ๋ำไว้ว่า อย่าไปหลงไปหลงกับคนจาอั้นนั้น เมื่อจะยืมเงินยืมทองนี่ โอ้ เข้าบ้านมาวันสองเตื้อสามเตื้อ บึดเอานั้นมาหื้อ บึดเอานี้มาหื้อ ยกย่องสรรเสริญว่าเป๋นคนดีอย่างอั้นอย่างอี้ ทั้งๆ ตี้ตั๋วบ่มีความดีปอตี้จะหื้อคนหมู่นั้นยกย่อง ออดอ้อน เข้าบ้านมาวันสองเตื้อสามเตื้อ ก่อนตี้จะมายืมสตางค์ เมินเข้าเมินเข้า เฮาก็เลยวางใจ๋ ยืมไปเหียแล้ว หายตึงคน หายตึงเงิน อย่างตี้แขกว่านี่ ทีนี้คนไทยนี่เชื่อไม่ได้ว่า เอาไป 10 บาทไป อีนี้ 10 บาทมา อีนี้ 20 ไป 20 บาทมา อีนี้ 100 บาทไป อีนี้ 100 บาทไม่มา เนี่ย ยืม 10 ใส้ 10 ยืม 20 ใส้ 20 ยืม 100 หายแซ็บ บ่ปิ๊กบ่พอกขึ้นมา นี่นำมาเสนอหื้อลูกเต้าหลานเหลนปี้น้องวงศาคณาญาติ ได้กึ๊ดไว้ สำนึกไว้ แถมอย่างนึ่ง คนตี้ชอบเลียตี๋นเลียมือ ชอบออดชอบอ้อน ชอบ สภ. เปิ้นก็ควรยั้งเหีย จะมีอย่างอั้น เสียอกเสียใจ๋กั๋นบ่ดาย ถ้าหิวก็หื้อหิวอย่างเสือปู๊น เซาะกิ๋นคนเดียวมัน บ่ยอมลัก ยอมจก ยอมยืม ยอมกู้อย่างของใผ ตี้ตุ๊ลุงนำเสนอไปเมื่อ 2 วัน 3 วัน หิวหื้อหิวอย่างเสือ หาเหยื่อกิ๋นเอง บ่ต้องไปแอบกิ๋นกับคนอื่น หมู่นี้เป๋นต้น สภ. นี่คือเลียตี๋นเลียมือออดอ้อนอย่างหมู่เนี้ย หื้อระวังคนแต๊คนว่า หื้อระวัง มันจั้งเสียผู้เสียคน หลง สภ. ทำให้คนเก่งวอดวาย นักต่อนักแล้ว แต่ก่อนเปิ้นว่าแนวตี้ห้า เปิ้นส่งมาประกบ คนก๊าของเถื่อน ก๊าฝิ่น ก๊ายา ก๊ายาเสพติด ยาบ้า ยาอี ไปหลงกับ สภ. เนี่ย เปิ้นมาทำตั๋วเป๋นคุ้นเกย เหมือนเข้า เหมือนเข้า โดนจับละ ตี้โรงหนังสือพิมพ์ เสียปากน้ำ ประตู๋น้ำ ตำรวจไปเป๋นนักเลงเล่นตวย เหมือนเข้า เหมือนเข้า โดนจับ เนี่ย วอดวายหมด คือหลง หลงต๋ามความเป๋นจริง ในพระธรรมคำสอนพุทธศาสนาว่าโมหะ คือความหลงไม่ฮู้จริง โดนยกย่อง โดนสรรเสริญ โดนซุย เอาอย่างแล้ว ตึดออก ตึดออกหมด หันป้อเลี้ยงหลายคนละ จ๋นวอดวายเลย เพราะว่าเปิ้นจุหัว เปิ้น สภ. บ่ว่าตำรวจ บ่ว่าทหาร บ่ว่าอะหยัง หื้อระวัง ถ้าไปหลงกำมาแล้ว ต๋าย เปิ้นฮ้องว่าหน้าเนื้อใจ๋เสือ คนหมู่นี้ หน้าเป๋นเนื้อ เป๋นกวาง เป๋นฟาน เป๋นอย่างเนี้ย แต่ใจ๋เป๋นเสือ เสือนี่มันกิ๋นก้าจิ๊นสัตว์ ข้าเจ้าเอาของนำมาเสนอลูกเต้าหลานเหลนหื้อฟัง เป๋นข้อเป๋นข้อ หื้อได้ฟัง ฟังแล้วมันถูกต้องก็นำไปกึ๊ดไปพินิจพิจารณา วันนี้จะได้นำเอากำลักษณะของบัณฑิต ผู้ตี้เป๋นบัณฑิตนั้น บัณฑิตคือนักปราชญ์ ผู้ฮู้ผู้ฉลาด ใผกึ๊ดว่าตั๋วเป๋นบัณฑิต จะต้องประกอบด้วยคุณธรรมสี่อย่างนี้ ถ้ายังบ่ประกอบด้วยธรรมสี่อย่างนี้ จะไปกึ๊ดว่าตั๋วฮู้ตั๋วหลวก ตั๋วเป๋นบัณฑิต บัณฑิตนี้จะมีลักษณะสี่อย่าง นึ่ง บ่ศึกษา เพราะอยากได้ลาภ สอง บ่โกรธเพราะเสื่อมลาภ สาม ไม่ยินดียินร้ายเพราะตัณหา สี่ ไม่ติดในรส อันนี้คือบัณฑิตนักปราชญ์ที่แท้จริง ตุ๊ลุงจะได้ขยายความหื้อฟัง ว่าถ้าตั๋วกึ๊ดว่าตั๋วเป๋นผู้ฮู้ผู้ฉลาด ผู้หลวกนั่นนะ นึ่ง ไม่ศึกษาเพราะอยากได้ลาภ คืออันใดตี้จะได้เข้าของทรัพย์สมบัติ บ่ได้ศึกษาอันนั้น ตี้เปิ้นศึกษานั้น เปิ้นศึกษาตี้จะหื้อสันติภาพเกิดขึ้นในโลก เฮียนสิ่งตี้ได้เข้าของเงินคำได้ทรัพย์สมบัติ เฮียนคาถาสาวหุมกา เฮียนวิชาตี้จะแบบตี้ว่าซื้อหวยจะเยียะจะใดมันถูก แบบมันง่ายๆ ได้สักสองเลขสามเลขมันถูก อันนั้นน่ะคือบ่เฮียน บ่เฮียนเปื้อจะได้ลงทุนน้อย ได้สตางค์นัก ถ้าว่าหวังว่าได้ลาภเข้าใส่ตั๋วเอง อันนั้นบ่ใจ้บัณฑิตนักปราชญ์ ได้นักเต้าใดดีเต้าอั้น มีไฮ่มีนาสาโท มีตี้บ้านตี้จอง มีทรัพย์สมบัตินี่ อันนั้นบ่ใจ้ลาภ บ่ใจ้บัณฑิตนักปราชญ์ นักปราชญ์บัณฑิตจะศึกษาตี้จะหื้อสันติภาพเกิดขึ้นในโลก ศึกษาธรรมะกำสั่งสอนตี้จะหื้อตั๋วป๊นจากตุ๊กข์ เพราะก๋านได้ลาภนั้นคือหาก๋านหาตุ๊กข์มาใส่ตั๋ว ลงทุนน้อยได้นักนี่นะ เป๋นก๋านหาตุ๊กข์มาใส่ตั๋ว เช่น ซื้อยาเสพติดมา 10 บาท ไปขาย 100 เนี่ย อันนี้บ่ใจ้บัณฑิต บ่ใจ้นักปราชญ์ หื้อจ๋ำไว้เน่อ บ่ว่าใผสักคนนะ คนหนุ่ม คนก๋ำ คนเฒ่า คนแก่ คนจะใดก็ต๋ามเต๊อะ ถ้าใจ๋เป๋นอย่างอี้อยู่ บ่ใจ้บัณฑิตนักปราชญ์ คือใจ๋ยังโลภทรัพย์สมบัติอยู่ บ่หาวิชาเข้าใส่ตั๋ว ลงเจ้าเข้าผีกาเอี้ย ใส่ขันตั้งเต้าอั้น เต้าอั้น เต้าอั้น คือหมู่นี้นี่ลงทุนน้อย ศึกษาไปศึกษาตางวิธีเนี่ย ตี้ลงทุนน้อยเนี่ย แล้วก็ใผจะคบก็คบ อันนั้นเป๋นเรื่องของแต่ละคน เฮาอยู่ในหลักของประชาธิปไตย คนใดไปคบหมู่นี้ก็แสดงว่าไปหลงหลงละ ไปหาลาภโดยตี้ลงทุนน้อย ไม่ศึกษาเพราะอยากได้ลาภ อันนี้ข้อนึ่งนะ บ่เฮียนวิชาใดตี้มันเป๋นวิชามาร ตี้จะได้เงินนักๆ ลงทุนน้อย บ่เฮียน ถ้าคนใดบ่เฮียนตางนี้ ไปเฮียนตางธรรมะธัมโม เปื้อจะค้นคว้าหื้อโลกนี้มีความสุข ครอบครัวมีความสุข วัดมีความสุข หมู่บ้านมีความสุข อันนั้นเป๋นบัณฑิต เป๋นนักปราชญ์ อันใดตี้อยากหาลาภมาใส่ตั๋วคนเดียว เปื้อความร่ำรวยใส่ตั๋วคนเดียว บ่ใจ้บัณฑิตนักปราชญ์ เป๋นหัวหน้าคนก็บ่ได้ เป๋นหยังก็บ่ได้ สอง ไม่โกรธเพราะเสื่อมลาภ หมายความว่าอันใดตี้มันจะเสื่อมจะเสียนั้น บ่โขด อันนั้นเป๋นบัณฑิตนักปราชญ์ บ่ใจ้ว่าโขดง่ายๆ ถ้าโขดแล้วก็เสื่อมยศถาบรรดาศักดิ์ โขดแล้วก็เสียอย่างอื่น คนใหญ่บ่น่าจะเป๋นอย่างอี้เลย ตี้เขาว่า บ่น่าจะมาถือก้อมถือย่อยอย่างอี้เลย เนี่ย อันเนี้ยคือคนใหญ่ คนใหญ่ตี้เขาว่าคือบัณฑิตนักปราชญ์ โขดก้อมโขดย่อย บ่ใจ้นักปราชญ์เตื้อ ไม่โกรธเพราะเสื่อมลาภ ข้อนึ่ง ไม่ศึกษาเพราะอยากได้ลาภ สอง ไม่โกรธเพราะเสื่อมลาภ อันนี้คือหัวใจ๋บัณฑิต ลักษณะของบัณฑิตควรคบหาสมาคมกับคนหมู่นี้ จะได้แนะนำตางหื้อเฮาไปสู่ความสุข ความเจริญรุ่งเรือง สาม ไม่ยินดียินร้ายเพราะตัณหา ตัณหานี่คือความอยาก บ่ยินดีบ่ยินฮ้ายกับตัณหาราคะ ความกำหนัดต่างๆ ไม่ยินดียินร้ายเพราะตัณหา ผ่อเต๊อะ บัณฑิตนักปราชญ์เปิ้นจะเป๋นอย่างอั้น ถ้ายินดียินฮ้ายกับตัณหาราคะ หมู่นี้ก็คือบ่ใจ้นักปราชญ์เตื้อ บ่ส่งบ่เสริม แล้วข้อสุดท้ายว่าไม่ติดในรส บ่ว่าจะเป๋นรสอาหารกา รสของหวานของส้มกา รสอะหยังต่างๆ รสสรรเสริญ เปิ้นยกย่องตั๋วเก่าอย่างตี้ว่าตะกี้น่ะ ติดกับคนสอพลอน่ะ บ่ติดกับคนหมู่นั้น คือบ่โล่งบ่หลงนี่เต๊อะ บ่โล่งบ่หลงในรสต่างๆ รสในลิ้นกา ในหูดังกา ก๋านไปเสียดสีด้วยร่างก๋ายกา ชอบดูทีวี ชอบเรื่องนั้นเรื่องนี้ เอาจ๋นติดจ๋นบ่เยียะเวียกเยียะก๋านหยังกา หมู่เนี้ยฮ้องกั๋นว่าบ่ติดในรสหยังต่างๆ ไม่ติดในรส เป๋นคนเฉยๆ ไว้ ขมก็บ่ติด ส้มก็บ่ติด เผ็ดก็บ่ติด รสดีรสฮ้ายก็บ่ติด ฮ้ายก็บ่ติด ดีก็บ่ติด อันนี้คือหัวใจ๋ของบัณฑิตนักปราชญ์ นึ่ง ไม่ศึกษาเพราะอยากได้ลาภ สอง ไม่โกรธเพราะเสื่อมลาภ สาม ไม่ยินดียินร้ายในตัณหา สี่ ไม่ติดในรส รถหยังก็ขี่ได้หมดอะ รถเครื่องก็ขี่ได้ คือบ่ติดในรสในชาติของสิ่งเหล่านั้น อย่างพระพุทธเจ้าน่ะ เปิ้นตานอะหยังกิ๋นอันนั้น บ่เลือกบ่เฟ้น ได้นักได้น้อยบ่ว่า หมู่นี้เป๋นต้น ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อหื้อพ่อแม่ปี้น้องตังหลาย ผู้ฟังตังหลายได้เข้าใจ๋ว่า พระพุทธศาสนาเนี่ยสอนอย่างเอี้ย สอนอย่างตี้เฮาว่าเนี่ย เปื้อหื้อคนเฮานั้นบ่ได้โลภ บ่ได้อำนักล้ำไป บ่ได้ติดอะหยังล้ำไป ความวุ่นวายมันเกิดขึ้นก็เพราะว่ามันติดในสิ่งเหล่านี้ จังใผก็จะจังจ๋นได้ จ๋นจะเอาเปิ้น เขหื้อเปิ้นลานะ นายกรัฐมนตรี เปิ้นบอกว่าเปิ้นบ่มีความผิดอะหยัง บริหารงานบ้านงานเมืองก็บ่ใจ้ว่าล้มเหลวหยังสักอย่าง เป๋นหนี้ IMF เปิ้นก็ซ้ายละ ลูกหลานติดยาเสพติด บ่ว่าคนชนิดใดเข้าเผียในโฮงเฮียน เข้าเผียในวัดในวา เปิ้นก็ปราบปรามแล้ว เปิ้นบ่ล้มเหลว ของตี้บ่มีราคาแต่ก่อน เปิ้นก็ทำหื้อมาเป๋นสินค้าโอท็อป เอาไปส่งขายในประเทศต่างๆ ตลอดเถิงผ้าผ่อนต้อนสบาย ผ้าไหม ผ้าฝ้าย เปิ้นก็ส่งเสริม สานก๋วยสานซ้าในบ้านในจอง สานหื้อกั๋นบ่ดาย บ่าเดี่ยวก็มีก้ามีสิน ยางพาราแต่ก่อนกิโลละ 17 18 บาท บ่าเดี่ยวขึ้นเผีย 60 70 บาท เปิ้นก็เยียะละ เล่นไพ่เล่นไฮโลกั๋นในงานศพงานซาก แต่ก่อนนี้ในวัดในวาก็เล่นกั๋น เปิ้นก็ปราบปรามละ เปิ้นบ่ล้มเหลวหยัง ไอ้คนตี้จะล้มสั่งหื้อเปิ้นลานั้น เป๋นขนาดบัณฑิตนักปราชญ์ เป๋นครูบาอาจ๋ารย์ สอนโฮงเฮียน จะเอาเปิ้นลาจ๋นได้ อันเนี้ยติดในรสตี้จะเอาคนลงจากนายกไปเป๋นคนธรรมดา ถ้าจะว่าจิตใจ๋แล้ว สมองนี่อาจจะเป๋นบัณฑิตได้ เป๋นด็อกเตอร์ได้ แต่จิตใจ๋นี่บ่เป๋นบัณฑิต อาฆาตพยาบาทใผก็อาฆาตพยาบาท ปะตี้ไหนก็จะฆ่าจะแก๋ง อันเนี้ยสันติภาพจะบ่เกิดขึ้น เมาชิงดีชิงเด่นกั๋น ตุ๊ลุงหันว่าธรรมะในธรรมพุทธศาสนาเนี่ยเป๋นอย่างเอี้ย บ่ได้ติดกั๋น ตี้เปิ้นเผาทูต เผาสถานทูตกั๋น ย่ำกั๋น ผิดหัวกั๋นตึงวันตึงวัน ก็เพราะเหตุเนี้ย เพราะติดในรสในชาติ อันใดตี้จะเป๋นตัณหาราคะ ศึกษาเหล่านั้นตี้จะลบล้างกั๋น เอาเข้าเป๋นก๋านบ้านก๋านเมืองไปตวย อย่างตี้เปิ้นว่าน้ำเผิ้งหยดเดียวทำหื้อคนฆ่ากั๋น เรื่องของเรื่องว่าน้ำเผิ้งหยดเดียว แมงงอนมาต๋อม แมงงอนมาต๋อม จักกิ้มไปหัน แมงงอนต๋อมน้ำเผิ้ง ก็ยังมากิ๋นแมงงอน แมวมาหัน จักกิ้ม จะกิ๋นจักกิ้ม กิ๋นจักกิ้ม หมามาหันแมว ก็จะขบแมว เจ้าของแมวก็บุบหมา เจ้าของหมาบ่ปอใจ๋ บุบเจ้าของแมว ปี้น้องเจ้าของแมว ปี้น้องเจ้าของหมาบุบกั๋น เอาเข้าเอาเข้า เรื่องเกิดน้อยเดียว จากก๋านน้ำเผิ้งหยดเดียว หน้าตี้จะเจ็ดเหีย เอาขว้างเหีย มันก็หมดเรื่องไปเหียละ อันนี้ทำหื้อเกิดโกลาหลขึ้นตึงบ้านตึงเมือง น้อยเดียวบ่ดาย ทำหื้อวุ่นวะวุ่นวายกั๋นหมด เผาธงชาติเผาหยังกั๋น หน้าตี้จะเอาเวลาไปเสาะว่าหากิ๋น บ่เอาแล้ว ไปเยียะอย่างนั้นเหีย ธรรมะในตางพระพุทธศาสนานี่สอนอย่างเอี้ย ปี้เหยน้องเหย ตุ๊ลุงหันว่ามันดี มันงาม มันชอบ ก็เอานำมาเสนอปี้ป้าน้าอาตังหลาย ของตี้บ่เกยได้ยิน ก็เอามาหื้อได้ยินได้ฟัง มีหลายคนบอกว่าถูกต้องแล้วตุ๊ลุง ตี้ตุ๊ลุงนำมาเสนอนี่ แต่ว่าก็ป้อหนานจู บ้านจะยืน บอกว่าถูกแล้ว ตุ๊ลุงนำมาเสนอ บ่ใค่มีใผเอามาอู้เรื่องนี้ ส่วนมากจะมีกิ๋นมีตาน จ๋ำศีลภาวนาเหีย อันนี้เป๋นรากหญ้าของเก๊าของเหง้า เลยตี้อันยังเปาหางดงก็เหมือนกั๋น โอ้ ฟังตุ๊ลุงนี่ม่วนอกม่วนใจ๋แต๊ๆ ของตี้บ่เกยได้ยินก็ได้ยิน ของบ่เกยได้ฟังก็ฟัง เข้าใจ๋ตวยม่วนตวย ก็ตุ๊ลุงก็บ่หื้อมันเสียเวลา ตุ๊ลุงอยู่วัดก็อยู่ของเปิ้น ข้าวตี้กิ๋นตึงวันตึงวันก็กิ๋นข้าวเปิ้น บ่ฮู้เยียะจาใดอะ บ้านก็บ่เจ้า ข้าวก็บ่ซื้อ อยู่บ่ดาย บ่ดายก็เสียเวลา แต่หมู่เฮาตี้ชอบฟังนั้น เฮาถือว่าเป๋นเสียงสิริมงคล เพราะว่าตุ๊เจ้าเอาธรรมในพระพุทธศาสนามาบรรยาย บ่เป๋นพิษเป๋นภัยกับใผ ทำหื้อเป๋นประโยชน์แก่สังคม แก่บ้านแก่เมือง วันนี้จะเอากำเก่ามาเล่าหื้อต้านผู้ฟังตังหลายได้ฮับฟัง โดยกำว่า อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน ครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ หื้อบันทึกเอาไว้เน่อ เขียนเอาไว้ มันบ่ล่ำมีนะ เพราะว่าตุ๊ลุงนี่เป๋นคนเก่าก็ว่าได้ คนใหม่เหิมเหอะเหิมเหอก็ว่าได้ คนใหม่ เอ๊ะ คนใหม่นี่จะมีน้อย บ่ใค่ตันละ ใหม่นี่ เป๋นคนเก่า ก๋างเก่าก๋างใหม่ เอ้า มือสอง มือสอง อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน เปิ้นตั้งกำนี้มาเปื้อหื้อคนเฮานั้น อย่าไปลื่นของตี้มันมีพิษมีภัย ลื่นต้นไม้ ลื่นเข้า ลื่นเข้า ต๋ายกับต้นไม้ ลื่นกับใดต๋ายกับอันนั้น ลื่นต้นไม้ ลื่นไข้ เจ็บเป๋นมาหายบ่ดี เปิ้นว่าอย่าไปออกฝนเน่อ ฝนหัวปี๋มันปิ๊ดนะ ไปอยู่ เอาเข้า เอาเข้า มาเลเรียกัดจ๋นต๋าย มีกำบ่าเก่าบทนึ่งว่า ลื่นต้นไม้ ลื่นไข้หุมต๋าย ลื่นเจ้าลื่นนาย บ่ต๋ายก็เฆี่ยน ลื่นขวากลื่นหลาว ลื่นหนามลื่นเสี้ยน จั้งหุมวนเวียนสอดร้อย ลื่นโต้ษโตสา ลื่นกำเล็กน้อย จั้งหุมโศกเศร้าทีลุน อันนี้เป๋นกำบ่าเก่า ต่อมันก็มีปิ๊ดมีไม แตนมันก็มีปิ๊ดมีไม เฮาฮู้ว่ามันมีปิ๊ดมีไม อย่าไปจิมัน กำเดียวมันจะลุ่ม บ่ใจ้มอกตั๋ว ตึงฮางอะออกมาจี้หมด ลงหนังสือพิมพ์มีละอ่อนคนนึ่ง หันฮางต่อ อยู่ใก้ฮั้ว อยู่ใก้ก๋ำแปงฮั้ว เอาเกิ๋นก่ายขึ้นก๋ำแปง เอาไม้ไปจิฮางต่อ ต่อลุ่มเข้าใส่ ตกก๋ำแปงลง เปื้อป้อมันไปหัน ต๋ายไปเหียแล้ว เพราะไปจิเปิ้น ไปจี้เปิ้น คุยเปิ้น แตนบัวแตนใหญ่นี่ ฮางมันงาม จะไปล่อมัน จะไปเอาหยังเข้าไปโฮมมันเป๋นควันเป๋นหยัง เตื้อนึ่งตุ๊ลุงไปเตสน์ วัดเปิ้นมีงานปอยน้อย เปิ้นแห่ครัวตาน แห่ลูกแก้วเข้าวัด แล้วหื้อตุ๊ลุงไปเตสน์ต๋อนบ่าย ตี้บนต้นไม้นั้นมีเผิ้งแป๋งฮังอยู่บนนั้น ฮังเผิ้ง แล้วคนขายปลาบึกไปขายลุ่มต้นไม้หั้น จี้ปลาบึก ปลาบึกขึ้น กิ่นมันขึ้นโฮมฮังเผิ้ง เจ้าของปลาบึกล่นปอบ่ตัน หมู่ตี้อยู่ปื๊นก่ำลังซออยู่ จ้างซอจ้างเซอหนีหมด อยู่บ่ได้ เผิ้งมันไล่ขบไล่จี้ เพราะไปจิฮังต่อ ไปเลาะฮังแตน ของตี้มันบ่ดีบ่งาม ของตี้มันเป๋นพิษเป๋นภัย เปิ้นว่าจะไปจิ จะไปเลาะมัน เฮาฮู้ว่ามันเป๋นพิษเป๋นภัยอยู่ อย่าไปจิ อย่าไปเลาะมัน อันนี้เปิ้นแป๋งกำนี้ขึ้นมาว่า อันใดตี้มันเป๋นพิษเป๋นภัย จะไปเลาะมัน อันใดกิ๋นเข้าไปแล้วมันผิด ทำหื้อป่วย หื้อลุต๊องบ่องไส้ อย่าไปกิ๋นมัน คนใดตี้มันขิวๆ อย่าไปเล่นหน้ามัน อย่าไปเลาะมัน มันสวกก็ดี เป๋นคนขี้เหล้าขี้ยาก็ดี เป๋นผีบ้ากวากงก็ดี มันจะด่าหัวเฮา กำโบราณเปิ้นว่า ควายลงนา หมาลัดก้า เอาโต้ษบ่ได้ ผีบ้าด่าพญา เอาโต้ษบ่ได้ เพราะว่าเฮาฮู้อยู่ว่าควายกับต้งกับนาเป๋นของธรรมดา หมาลัดก้าจะไปบุบไปตี๋มัน มันบ่ฮู้ มันอยู่ตี้เฮาเพ่ เฮาล้อมฮั้วมันเหีย มันก็บ่ลงอะ ผีบ้าด่าพญา พญาเจ้าเมืองนี่ ถ้าบ่าเดี่ยวนี้ก็คนมียศถาบรรดาศักดิ์ เป๋นครูบาอาจ๋ารย์กา เป๋นกำนันผู้ใหญ่บ้านกา เฮาหันว่ามันเป๋นผีบ้าก็จะไปเลาะมัน คนใดตี้บ่ดีจะไปคบหาสมาคมกับมัน คนใดตี้มันขิวๆ เนี่ย อันขิวๆ นั้นมันมีอยู่สามอย่าง จะไปลื่นมัน ขิวสามอย่างนั้นขิวอะหยัง เฮาว่าขิวบ่ขูดนี่ยังบ่เต้ามันเตื้อ ขิวสามอย่างนั้นได้ยินกำโบราณเปิ้นว่า นึ่ง แดดขี้ฝน ฝนตกแล้วแดดออกเนี่ยนะ วัดทธัมโมสังโฆ จะไปลื่นมัน แดดขี้ฝน คนขี้เหล้า คนเฒ่าเก๊าผมกิ่ว สามอย่างเนี่ยขิวเหลือขนาด อย่าไปเลาะมัน แดดขี้ฝนมันฮ้อน คนขี้เหล้ามันบ่มีสติละ คนเฒ่าเก๊าผมกิ่ว มันบ่ใจ้หาไปตี้ไหน ฮู้หมด ใผฆ่ากั๋นตี้ไหน ใผนอนกับใผตี้ไหน ใผเป๋นหนี้ใผ ฮู้หมด คนเฒ่าเก๊าผมกิ่ว คนใดไปคบหาสมาคมกับคนเหล่าเนี้ย เปิ้นฮ้องกั๋นว่า จิฮังต่อ เลาะฮังแตน เตื้อนึ่ง หอเจ้าป้อ เปิ้นลงเจ้าเข้าผีอยู่ แล้วในหอเจ้าป้อนั้นมีแต๋นบัว ฮังบ่เละบ่เล่น ฮังใหญ่ ฮังบ่เละบ่เล่นเนี่ย ฮังใหญ่ ฮังบ่ใจ้เล่นเนี่ย ฮังใหญ่ เปิ้นก่ำลังทรงเจ้า เจ้าป้อก่ำลังเข้าอยู่ ไอ้แดงมันเป๋นละอ่อนมันฮ้าย เอาไม้ไปจิฮังแต๋นตี้อยู่ใจ๊คาหอเสื้อเจ้าป้อ เจ้าป้อหันเข้าใส่ไล่ เหลนน้อย จะไปเยียะหื้อมัน แมงนี่มันเป๋นเสนาของเจ้าป้อ เปิ้นบ่หื้อไอ้แดงจิฮังต่อ เลาะฮังแต๋นน่ะ ไอ้แดงก็ย้างเหีย ตะกำนึ่ง เจ้าป้อก็เอาน้ำมนต์ไปห่มหมู่ลูกเลี้ยงเอี้ยงคำน่ะ เสร็จแล้วก็เอาไปห่มใส่แต๋น เสียแต๋นตื่นไล่จี้ ตึงเจ้าป้อเจ้าเป้อเนี่ยแตกออก หนีอย่างบ่เป๋นขบวนเลย หนีถาวรนะ หนีบ่มีเกษียณนะ กำใหม่เริ่มบ่าเดี่ยวนะ ด่าโลด ไอ้แดง ไอ้แดง เผาบ่ะ จ๋ำไอ้แดงเผาเสนาเจ้าป้อ จิฮังต่อ เลาะฮังแต๋น อู้ไปอู้ไป เหลือเวลาน้อยเดียวเหียแต๊ เอาละ ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอกำว่าจิฮังต่อ เลาะฮังแต๋น กรณีตี้คนมันมีนิสัยอย่างอั้นแล้วก็จะไปเลาะมัน ถ้าเยียะหยังมาอยู่เฉยๆ อยู่ซื่อๆ น่ะ มันบ่ตั๊กเฮา เฮาก็บ่ตั๊กมันน่ะ มันเอาหยังมาส่งเฮากิ๋น เฮาก็เอาหยังไปส่งหื้อมันกิ๋น อย่าไปหวังว่าคนอย่างอี้น่ะ มันจะมาตอบแตนบุญคุณเฮา มีละ บ่าเดี่ยวนี้ตุ๊ลุงจะได้นำเอาทศพิธราชธรรมของเจ้าฟ้ามหากษัตริย์มาเล่า แต่วานี้ตี้วัดพระสิงห์เปิ้นมีก๋านแจกฮูปในหลวงตี้เปิ้นก่ำลังทรงผนวช เปิ้นก่ำลังแจกฮูป โอ้ ธรรมอิสระ หลวงปู่ธรรมอิสระ เปิ้นเอามาแจก โจคดีตุ๊ลุงได้มีโอกาสได้อู้ได้ตั๊กกับเปิ้น โอ้ ดีใจ๋ เป๋นคนตี้เสียสละจริงๆ เอาพระครู เอาเจ้าคุณอย่างหื้อก็บ่เอา ขอหื้อเป๋นอิสระ เพราะในหลวงเป๋นแบบอย่าง เป๋นแม่แบบของคน แม่พิมพ์พ่อพิมพ์ของชาติแต๊ๆ ทำไมเฮาจึงเคารพนับถือสักการะปู๋จาในหลวง บ่ใจ้ว่าเป๋นเจ้าฟ้ามหากษัตริย์อย่างเดียว บ่มีบัวจ๊ำน้ำขุ่นกับใผ เปิ้นมีทศพิธราชธรรม คือตั้งอยู่ในคุณธรรมในพระพุทธศาสนาอยู่ 10 ข้อ ตาน ศีล บริจาค มีความซื่อตรง มีความอ่อนโยน มีความเพียรเผากิเลส มีความบ่โกรธ มีความบ่เบียดเบียน ข้อตี้ 9 ว่ามีความอดทน ขันติคือความอดทน นักแก่แต๊ บ่มีใผละในประเทศไทยจะมาปฏิบัติธรรมะข้อนี้เหมือนพระเจ้าแผ่นดิน ทนลำบาก อันใดตี้ใค่เยียะใค่ทำ ใค่เล่นใค่หัว ใค่ทำนี่เยียะบ่ได้ ลำบากในก๋านเป๋นพระเจ้าแผ่นดิน ความจริงจะทำจะเยียะจะหยังก็ได้ แต่ว่าอดเอา กั๋วพระสกนิกรจะหัน จะฮู้พฤติกรรมต่างๆ ก็ลำบากลำบนเอา เปื้อพระสกนิกรจะบ่ได้เอาเป๋นเยี่ยงอย่าง ทำแต่สิ่งตี้ดีๆ ตี้พระสกนิกรหันแล้วจะได้นำเอาไปกึ๊ดไปใจ๊ นำไปปฏิบัติ เมื่อตะวานี้ได้นำกำว่าทนลำบากหื้อต้านตังหลายฟังแล้ว สอง ทนตรากตรำ ตรากตรำต่อความหนาว ความฮ้อน ความฝน ในสามฤดู ไปอยู่กับพระราชวัง ไปอยู่กับจาวบ้านจาวเมือง บ่ว่าสถานตี้นั้นจะเป๋นเปอะเป๋นปง ฝนตกฟ้าฮ้อง แดดออก บุบุ่นไปเถิงจ๋นได้จ๋นเป๋น เป๋นตั๋วอย่างอันดี เพราะก๋านปฏิบัติธรรมนั้นจึงทำเพิ่มบารมี จากเป๋นเจ้าฟ้ามหากษัตริย์ เพิ่มบารมีหื้อคนเคารพสักการะปู๋จาขึ้นแถม บ่อ้างว่าหนาวนักฮ้อนนัก ค่ำแล้ว เมื่อคืนแล้ว บ่อ้างหยังสักอย่าง ไปหาจ๋นได้จ๋นเป๋น ไปหาปี้หาน้อง หาจาวบ้านจาวเมือง ตรากตรำต่อก๋านทำก๋านทำงาน ทนลำบากต่อก๋านเจ็บก๋านป่วย บ่เดือดบ่ดังบ่ว่าหยัง เจ็บป่วย บ่ดิ้นบ่รนทุรนทุราย จาวบ้านเฮานี่เป๋นอย่างน้อยเดือดร้อน ไปหาหมอ ไปหาพยาบาล เดือดเต๋มห้อง โวยโวยวายวาย หัวใจ๋หมอ หัวใจ๋พยาบาลก็บ่ใจ้ใจ๋เหล็กใจ๋ขาง หัวใจ๋ธรรมดาอย่างเฮาเนี่ย มันก็รำคาญเก่า ลำบากนั่นน่ะ เจ็บมอกหายปอดี ปอกปอหายปอดี อดเอาได้ อดเอาไว้หั้นก่อน อย่าไปเดือดไปดังหื้อเปิ้น เฮาก็บ่ใจ้แม่เขา เฮาก็บ่ใจ้ป้อเขา เฮาก็บ่ใจ้อ้ายเขา น้องเขา เขาก็มีหัวใจ๋อย่างเฮาเนี่ย พยาบาลคนเดียว คนไข้จะเป๋น 10 ปุ้น จะไปหื้อมาลูบมาคำเฮา มาเอาอกเอาใจ๋เฮาบ่ได้ บ่เหลือลูกในต๊องในไส้ยังเปิ้งบ่ได้ บางรายต๋ามตี้ตุ๊ลุงมา ได้ยินมา เวลาลูกเจ็บเป๋นเย็นอุ่นอะหยังมา ไปเยี่ยมไปใจ๋ ไปนั่งเฝ้านั่งไป เวลาเดือดร้อนขึ้นมา ป้อก็บอกแม่ก็บอกว่า โอ้ หาว่าป้อแม่บ่ฮัก บ่ฮักจาใด ก็อ้ายเจ็บอ้ายเป๋น น้องเจ็บน้องเป๋น ป้อก็ไปเฝ้า แม่ก็ไปเฝ้า คืนฮุ่งวันค่ำบ่หลับ ก็ซ้ายกั๋นละลูก ว่า เมื่ออี่แม่เป๋น เมื่ออี่ป้อเป๋น ฮักก็ไปเฝ้าลูก ว่า เฮ้ เนี่ย ต่อกับแต๋น มันมีความอดทน ป้อก็ต๋าม แม่ก็ต๋าม ต้องอดท นลำบากหน่อย ลำบากเลี้ยงลูกเลี้ยงเต้า ทนตอบลูกต่อเต้าตี้มันด่ามันแจ้ง บ่ถ้าตอบถ้าแตนมันนะ อย่าไปจิฮังต่อล่อฮังแตนตี้ว่า ละอันนี้เรียกว่าลำบากต่อก๋านเจ็บก๋านป่วย ต่อก๋านทำก๋านทำงาน ตรากตรำต่อดินน้ำไฟลม เพราะพระพุทธเจ้าเปิ้นได้บำเพ็ญมาละ ตรากตรำทุกอย่าง ใค่ได้ผญาสัพพัญญูตญาณ จ๋นบ่กิ๋นข้าวได้ 49 วัน ก็เยียะมาแล้ว ตรากตรำต่อก๋านต่องานทุกชนิด บ่ว่าเวลามันจะฮ้อนกาจะหนาวจะหยังกา แดดเผามันอย่าไปใจ้จะยุบยับลงก๋างแดดนั้นบ่มีละ ฝรั่งมันยังมาอาบแดดแหมก่อน เพราะคนเฮาไปอ้างว่าฮ้อนอยู่ บ่ไปเตื้อ แหมสักกำก่อน ถ้าเย็นก่อน พอเย็นขึ้นมา ฝนตกมาไปบ่ได้ละ อ๋อ พอค่ำมาฝนเอื้อนไปบ่ได้ละ มืดละ เยียะหยัง เยียะบ่ได้น้อยเดียวอะ มันเยียะละ อันนี้เป๋นกำแก้ของคนตี้บ่มีความอดทน เจ็บเป๋นเย็นอุ่นในหยังก็ต๋าม อดไว้ทนไว้ ถ้ามันแก่เหลือแฮงก็บอกหื้อเปิ้นดีๆ จะไปโอดไปโอย จะไปคาง จะไปเดือด จะไปด่าไปแจ้ง หมอกับพยาบาลเนี่ย โอ้ เป๋นคนตี้มีจรรยาบรรณสูงส่งแต๊ๆ ต๋ามตุ๊ลุงไปหัน เปิ้นมัดมือมัดตี๋นไว้ เพราะว่ามันเป๋นอันตราย ขอแก้เปิ้นบ่แก้ ด่าเปิ้น กำใต้สิ้นใต้เสื้อ พยาบาลกับหมออดเอาอั้นน่ะ เพราะว่าเป๋นคนตี้มีอาชีพกับคนไข้ ถ้าเฮากึ๊ดว่า ถ้าเฮามีความอดทนบ่ได้ เฮากึ๊ดว่าเฮาบ่ใจ้ป้อเขา บ่ใจ้แม่ บ่ใจ้อ้ายเขา บ่ใจ้น้องเขา เฮาบ่ได้เลี้ยงเขามา ไปผ่อกอยเขามา อย่างอี้เฮาก็ปอใจ๋ละ เฮาจะอดทนเอาไว้ เฮาบ่เดือดบ่ดัง จะไปโอ้ไปโอน อันนี้เรียกว่าทนตรากตรำต่อก๋านต่องาน ในหลวงของเฮาเนี่ยมีความอดขนาด ยิ่งว่าในประเทศไทยเนี่ยมีองค์เดียวนะ สูงสุดเหลือเปิ้น ยิ่งโดนสิ่งแวดล้อมรุมเร้าต่างๆ ฝนตกน้ำท่วม เฮาอยู่บ้านเฮายังบ่เดือดร้อน เจ้าฟ้ามหากษัตริย์เดือดร้อนแล้ว ถุงยังชีพ ถุงพระราชทาน จ้วยเหลือจาวบ้าน ไฟไหม้ใต้ลามตี้ไหน เฮาอยู่บ้านเฮายังบ่เดือดร้อน ในหลวงก็ต้องจ้วย มีความอดทนขนาด ยิ่งวุ่นวาย วุ่นวายอย่างต่างๆ ทะเลาะเบาะแว้งกั๋นกา บุบหูตีต๋ากั๋นกา กระทบกระเทือนไปเถิงราชบัลลังก์หมด อดเอาไว้หมด เฮาได้หาบ่เดือดร้อนเต้าใด ในหลวงนี่เหมือนกับหัวใจ๋คนเฮานี่นะ ต๋าเสียก็เดือดร้อนเข้าเถิงใจ๋ หูบ่ได้ยินก็เดือดร้อนเข้าหัวใจ๋ ไปต้องสะดุดก็เดือดร้อนเข้าหัวใจ๋ เจ็บ เป๋นตุ่มเป๋นต๋าในร่างก๋ายนี่ มันอุปมาอย่างนั้น เข้าหัวใจ๋ปู้นหมด แต่เฮาอยู่ตึงวันตึงวันนี้เฮาบ่ฮู้เรื่องกับเปิ้น อันเนี้ยตี้เฮาเคารพสักการะปู๋จา ยกเปิ้นมาอยู่ในหัวใจ๋ของเฮา กู้คนกู้คน วันตี้ 9 นี่ เป๋นวันตี้เฮาจะพร้อมใจ๋กั๋น ตอบแตนบุญคุณของในหลวง ตุ๊เจ้าทั่วประเทศ เวลา 6 โมง จะไปประชุมจุมนุมกั๋น เจริญพระพุทธมนต์ ธรรมจักรกัปปวัตนสูตร ทั่วประเทศ เพื่อเฉลิมฉลอง หื้อพระองค์มีพระชนมพรรษา สวดรวมกั๋นทุกอำเภอ อำเภอไหนตี้นึ่ง ตี้นึ่ง บ่ได้ไปสนามหลวงนะ บ่ได้ไปนั่งภาวนาสนามหลวง บำเพ็ญภาวนากู้อำเภอ สูตรธรรมจักรกัปปวัตนสูตร ตุ๊เจ้าพระนายต้องไปหมด ไปรวมกั๋น สูตรบ่ต้องหวังว่าจะได้ปัจจัยเงินทองสักอย่างเปื้อในหลวง เพราะตุ๊เจ้าบ่มีอะหยังตี้จะเอาไปแผ่ผายใยบุญหื้อในหลวง เพียงแต่เจริญพุทธมนต์ กำตี้เป๋นมงคลตังนั้น เพราะในหลวงเป๋นคนมีความอดทน ลำบากทนตรากตรำ สารพัดอย่าง อะหยังเกิดขึ้นในประเทศไทยเนี่ย จะต้องเดือดร้อนไปเถิงบัลลังก์มหากษัตริย์ เข้าในฮั้วในวังหมด เฮาเป๋นคนธรรมดานี่ยังบ่ฮู้เต้าใด บ่ว่าใก้ บ่ว่าไก๋ บ่ว่าตี้ไหน ซึ่งใผบ่ฮู้บ่หัน ห้วยฮ่องไคร้ คนอำเภอดอยสะเก็ดยังบ่เกยหันกำเตื้อ เปิ้นอยู่ในพระราชวัง อยู่ในกรุง อยู่ในฮั้วในวัง เปิ้นหัน เปิ้นมาแป๋งหื้อ กั้นน้ำไว้หื้อ แป๋งสารพัดอย่าง ห้วยตึงเฒ่านี่ คนต๋ำบลดอนแก้ว บางคนตั้งแต่เกิดมาจ๋นต๋ายยังบ่หันกำเตื้อ เปิ้นมากั้นเขื่อนเก็บน้ำไว้หื้อ เอาไว้ใจ๊ ไว้เป๋นตี้รื่นเริง เอาไว้เป๋นตี้ออกก๋ำลัง มาเป๋นตี้แอ่วตี้เที่ยว มากิ๋นมาแอ่ว เขื่อนอย่างต่างๆ สารพัดตี้ต่าง เพราะความลำบาก ความตรากตรำของพระเจ้าแผ่นดิน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์